สบายดีพี่น้อง กราบทักทายสบายดี สวัสดีเอฟซีเนาะ สบายดีทุกคน กะเดี๋ยวมื้อนี้น้องอันสิมาถ่ายคลิปซะว่าเหตุผลที่หายไปดนบ่ได้ลงคลิปเป็น 10 กว่าวันละ ก็เดี๋ยวเฮาสิมาถ่ายคลิปลงแบบให้มันอันนี้ซะ เพราะว่าสาเหตุที่บ่ได้ลงคลิปก็คือช่องมันปิดสร้างรายได้ไปเนาะทุกคน ช่องเฮาถูกปิดสร้างรายได้ เพราะว่าเฮาสิเปลี่ยนแอดเซนส์ใหม่ สิเปลี่ยนแอดเซนส์ใหม่แล้วมันมีปัญหาเนาะ มีปัญหาอิหยังจักอย่างก็บ่ฮู้คือกัน จักมันมีปัญหาอิหยัง น่าจะเป็นเพราะว่าแบบเฮาเปลี่ยนแล้วมัน เปลี่ยนแล้วมันบ่ได้บ่ ประมาณนี้พี่น้อง มันก็ให้เฮาถ่า ให้เฮาถ่า ทีแรกว่า ตอนแรกเปลี่ยนว่ามันสิได้ประมาณ 2-3 วันเนาะ หรือว่า 7 วัน แต่ว่าบัดนี้มันบ่ได้ มันน่าจะรอประมาณเดือนหนึ่งเนาะพี่น้อง บ่าวสุกว่ามันน่าจะรอประมาณ 30 วัน ก็เลยบ่ได้ถ่ายคลิปเลย แล้วก็บ่ได้มาแจ้งเอฟซีเนาะ มาคลิปนี้เฮาสิมาแจ้งอย่างเป็นทางการว่าช่องเฮาถูกปิดสร้างรายได้ เฮาก็เลยบ่ได้ลงคลิป พี่น้องก็อย่าฟ้าวลืมกันเด้อเนาะ อย่าฟ้าวลืมกันเด้อพี่น้องเอ้ย น้องอันก็อยากลงคลิปเฮ็ดนั่นเฮ็ดนี่เฮ็ดอิหยังก็แบบบ่ได้ถ่ายคลิปพี่น้อง เพราะว่ามันบ่ฮู้จักสิถ่ายจะใดเนาะ ถ่ายแล้วมันก็แบบบ่ได้เงินหั้นนะ ก็เลยแบบเลยบ่ได้ถ่าย จริงๆก็รู้สึกแปลกๆอยู่ว่าเวลาเฮ็ดนั่นเฮ็ดนี่บ่ได้ถ่ายคลิปพี่น้อง ท่านเดะ มันบ่ทันอนุมัติบ่ แม่น มื้อนี้เฮาออกมาดินนาน้อยๆพี่น้อง แล้วก็พอดีสิมาซอยน้อยๆเทเฮือน โอ้ บ่ได้ถ่ายคลิปเพิ่งเนี่ยได้ บ่ได้ถ่ายคลิปอยู่นี่ บ่ได้อัปเดตบ้านสวนบ่าวน้อยเนาะ 10 มื้อแล้ว ถ่าอีกเคิ่ง น่าจะอีกเป็นเดือนพุ้น ก็เลยว่า เอ๊ะ ก็ถ่าแหละพี่น้อง เพราะว่าเฮาเปลี่ยนไปมันบ่ได้เนาะ มันมีปัญหา เดี๋ยวก็สิขึ้นให้พี่น้องเบิ่งเนาะว่ามันเป็นจะใดจะใดหั้นนะ เดี๋ยวน้องอันขึ้นรูปมันให้เบิ่งตอนนี้เนาะ นี่ มันเป็นแนวใดแนวใดก็ มันเป็นประมาณนี้เนาะ ก็คือเปลี่ยนแอดเซนส์แล้วมันบ่ทันให้เปลี่ยนหั้นนะ ก็สิเปลี่ยนฮะ เหตุผลที่ต้องเปลี่ยนก็คือใช้แอดเซนส์ลาวเนาะ มันหักภาษี 30 เปอร์เซ็นต์ แล้วมันหักหลายแฮง จากเงินเดือนเฮาได้อันน้อยนิดพี่น้อง มันก็ยังน้อยนิดลงไปอีก ก็เลยแบบ โอ้ย เห็นมันหักภาษีแล้วแบบ เข้ามาใกล้ๆ แต่ก่อนก็ใช้ของไทยเนาะ บัดนี้เปลี่ยนมาของลาวมันหักหลาย ก็แบบว่ามันสิเปลี่ยนง่ายหั้นนะ ก็อยากเปลี่ยนคืน เดี๋ยวเวลาตัดสาย บัดนี้มันก็มีปัญหาเนาะ ไป เดี๋ยวสิมาถ่ายคลิปรีวิวบ้านพี่น้อง บ้านน้อยๆ ก็คือเฮ็ดแล้วเลยเด้นี่ ใส่ตีแพรดอกแพรดานทั้งในทั้งนอกแล้วเบิดนะ สี่เนาะ มื้อนี้เฮาสิมาเทอันนี้ซอยน้อยๆ เทตอนแลงพี่น้อง เพราะว่ามันแดดหลาย เทถ่ายลายหน่อยนะ แดดหลาย มันฮ้อน เออ พอดี พอดี เพราะว่ามันอันนี้เด้ เอา 3 สอบ 10 โลด เฮ็ดตอนแลงพี่น้อง มันจังบ่ฮ้อนเนาะ กลางเว็นเป็น กลางเว็นแดดพิลึกอีหลี นี่พี่น้อง บรรยากาศก็ดีนะ ยามแลง เดี๋ยวมาถ่าเบิ่งจักหน่อย เอาเทแล้วพี่น้อง เทก่อนเนาะ คนอันนี้ซอยกันก่อน แป๊บเดียว มาพี่น้อง ตอนนี้เฮาก่อปูนแซ่มาปูนไว้ เดี๋ยวสิพาเข้ามาเบิ่งทางในเนาะพี่น้อง นี่ โอ้ ยามกลางคืนนี่งามเลยพี่น้อง ไฟ สลัวๆ เนี่ย เฮือนงามขนาด ติดไฟเนี่ย เอฟซีก็คือสิเห็นแล้วล่ะเนาะพี่น้อง เดี๋ยวน้องอันสิมาถ่ายข้างในเฮือนให้พวกพี่น้องเบิ่ง นี่ แล้วแล้วเนาะ เบิ่ง สิเปิดไฟให้เบิ่ง นี่ นี่ มีไฟ เพราะว่าเป็นฝาหลุมเนาะพี่น้อง มีไฟกองใต้อันนี้เนาะ นี่ เดี๋ยวเข้ามาเบิ่งเบื้องขี้ไฟ โอ้ ไฟห้องน้ำกับพัดลมมันต่อกัน นี่พี่น้อง อันนี้ข้างใน เบื้องนี้ก็ห้องน้ำ เรียบร้อยเบิดเลยเนาะ ไฟดงเพดาน นี่ บ่ได้มาถ่ายให้พี่น้องเบิ่งจักเทื่อเนาะ นี่พี่น้อง สงสัยหาก็นอนมื้อนี้บ่น้อยๆ มื้อคืนนี้บ่ เออ อยู่ในใด เออ พี่น้อง หาก็เข้ามานอนมื้อคืนนี้ อู้ คือสิฮ้อนขนาดเนาะ เพราะว่าบ่ทันได้ติดแอร์เด้พี่น้อง อันนี้บ่อนติดแอร์เนาะ จ่งอันนั้นไว้ นี่ โอ้โธ่ งามพี่น้อง แล้วแหละ ต่อไปคือเนาะ ไป เดี๋ยวเฮาสิเทอันนี้ต่อเนาะ นี่พี่น้อง บ่ถือก็บ่ถือ กินต่ออยู่ ต้องปรุงบ่ได้เด้ แม่นบ่เสือ บ่ถืกดอก ท่อมันอยู่นอกพุ้น เอาคืออันนี้ อีกอันหนึ่งเหรอ อีกอันหนึ่ง นี่แหละพี่น้อง อันนี้ก็เท เดี๋ยวเทอันนี้แล้วก็สิ แต่ว่ามันคือบ่ลง เทอันนี้แล้วก็พักผ่อน ไปพี่น้อง สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้เด้อเนาะ ก็คลิปนี้ก็บ่มีหยังหลายพี่น้อง ก็มาแจ้งเอฟซีว่าช่องถืกปิดสร้างรายได้เนาะ ก็เลยบ่ได้ลงคลิปพี่น้อง ก็บ่ฟ้าวลืมกันเด้อพี่น้องเอ้ย ก็สิถ่ายคลิปลงเบิ่งบัดนี้ มันหากบ่ได้เงินพี่น้อง ถ่ายก็ มันก็เลยบ่มีกำลังใจปานใด ไปพี่น้อง สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้ เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเนาะ น้องอันก็สิได้ขอตัวลาไปก่อนเด้อ เจอกันใหม่คลิปหน้า สำหรับคลิปนี้ขอตัวลาไปก่อน บ๊ายบาย สบายดีพี่น้อง